కార్ ఏసీ సిస్టమ్ ఎలా పనిచేస్తుందో ఈ వీడియోలో చూద్దాం. మార్కెట్‌లో ఏ కార్ ఏసీ సిస్టమ్ తీసుకున్నా గానీ ఒకే ప్రిన్సిపల్‌గా పనిచేస్తాయి. ముందుగా మనం కార్ ఏసీ ప్రిన్సిపల్ ఎలా పనిచేస్తుందో తెలుసుకుంటే, మన కార్ ఏసీ సిస్టమ్ అనేది ఎలా పనిచేస్తుందో చాలా ఈజీగా అర్థమవుతుంది. మనం కార్ ఏసీ సిస్టమ్ ఎలా పనిచేస్తుందో 3 ఎగ్జాంపుల్స్ నుండి చూద్దాం. ఫుట్‌బాల్, స్ప్రే, బెలూన్. ఈ మూడిటిని ఎగ్జాంపుల్ తీసుకుంటే, మనం ఫుట్‌బాల్‌కి పనిచేయనప్పుడు గాలి ఎలా వస్తుంది బయటికి? కూల్‌గా వస్తుంది. మనకి స్ప్రే బాటిల్‌లో నుంచి మనం స్ప్రే చేసినప్పుడు గ్యాస్ ఎలా వస్తుంది? కూల్‌గా వస్తుంది. మనకి టైర్ పనిచేయనప్పుడు ఎయిర్ అనేది ఎలా వస్తుంది? కూల్‌గా వస్తుంది. ఏదైనా కానీ హై ప్రెషర్ నుండి లో ప్రెషర్‌కి మారినప్పుడు గ్యాస్ కానీ, లిక్విడ్ కానీ కూల్‌గా మారుతుంది. ఈ సింపుల్ ప్రిన్సిపల్ మీదే కార్ ఏసీ సిస్టమ్ మొత్తాన్ని డిజైన్ చేస్తారు. మనకి కార్ ఎయిర్ కండిషనింగ్ సిస్టమ్‌లో స్పెషల్ ఫ్లూయిడ్ ఏసీ సిస్టమ్‌లో సబ్జెక్ట్ అవుతుంది. అదే రిఫ్రిజరెంట్ గ్యాస్ అనేది R314A, R22, R410K డిఫరెంట్ గ్యాస్ అలాగే మనకి మార్కెట్‌లో అవైలబుల్‌లో ఉన్నాయి. డిఫరెంట్ గ్యాస్ అనే స్పెషల్ ఫ్లూయిడ్ సిస్టమ్ ఏసీలో సర్క్యులేట్ ఏసీ ఆన్ చేయగానే క్లైమేట్ కంట్రోల్ యూనిట్ కంప్రెసర్‌కి సిగ్నల్ పంపిస్తుంది. కంప్రెసర్‌లో పిస్టన్స్, సిలిండర్స్ ఉంటాయి. ఇవి డిఫరెంట్ గ్యాస్‌ని కంప్రెస్ చేయడానికి హెల్ప్ చేస్తాయి. కంప్రెసర్ బెల్ట్ ఇంజిన్ షాఫ్ట్ కొలిక్స్ అవుతుంది. ఇంజిన్ రన్ అవుతుంది కానీ డిఫరెంట్ గ్యాస్ని కంప్రెస్ చేయడానికి హెల్ప్ చేస్తుంది. లో ప్రెజర్లో ఎంటర్ అయ్యి హై ప్రెజర్, హై టెంపరేచర్ కంటి గ్యాస్గా మారుతుంది. మారిన తర్వాత కండెన్సర్లోకి ఎంటర్ అవుతుంది. కండెన్సర్లో సిరీస్ ఆఫ్ ట్యూబ్స్, ఫైన్స్ ఉంటాయి. ఇవి హీట్ని రిలీజ్ చేస్తాయి. ఇవి హీట్ని ఎక్స్చేంజర్ కోసం కూడా ఉపయోగపడతాయి. వెహికల్ మోషన్ ఫ్యాన్ వల్ల ఎయిర్ ఫ్లోతో డిఫరెంట్ గ్యాస్ అనేది కూల్ అవుతుంది. కూల్ అయ్యాక గ్యాస్ లిక్విడ్ అవుతుంది. దీన్ని పేస్టింగ్ అన్నారు. నెక్స్ట్ రిసీవర్ డ్రైవ్లో రిఫ్రిజరెంట్ ఎంటర్ అయ్యి గ్యాస్ లిక్విడ్ని సపరేట్ చేస్తుంది. ఓన్లీ లిక్విడ్ రిఫ్రిజరెంట్ని ఎక్స్పెన్షన్ వాల్వ్కి పంపిస్తుంది. ఎక్స్పెన్షన్ వాల్వ్లో హై ప్రెషర్ నుండి లో ప్రెషర్కి సడన్గా డ్రాప్ అవడం వల్ల లిక్విడ్ అనేది పార్షల్ వేపర్గా మారుతుంది. లో టెంపరేచర్, లో ఎవాపరేటర్కి ఎంటర్ అవుతుంది. ఎవాపరేటర్లో డిఫరెంట్ ఎయిర్ నుండి హీట్ని అబ్జర్వ్ చేసుకొని బ్లోయర్ క్యాబిన్ నుండి వార్మ్ ఎయిర్ని తీసుకొని ఎవాపరేటర్ కాయిల్ రైడ్గా పాస్ చేస్తాం. అక్కడ హీట్ అబ్జర్వ్ అయ్యి కూల్ ఎయిర్ వేన్స్ ద్వారా క్యాబిన్లో కూల్ ఎయిర్ అనేది సర్క్యులేట్ అవుతుంది. ఇక్కడ మనకి ఏంటంటే సేమ్ టైంలో మాయిశ్చర్ కూడా ఎవాపరేటర్ కాయిల్ మీద కండెన్సర్ అవుతుంది. దీన్ని ఏమంటారంటే డీహ్యూమిడిఫైయర్ అంటారు. సైకిల్ లాస్ట్లో రిఫైన్డ్ గ్యాస్ అనేది మళ్ళీ కంప్రెసర్కి వెళ్తుంది. కంప్రెసర్లో రిఫైన్డ్ గ్యాస్ అనేది కంప్రెస్ అవుతుంది. కండెన్సర్లో మనకి హీట్ రిలీజ్ అవుతుంది. రిఫ్రిజరేషన్ వల్ల ప్రెషర్ డ్రాప్ అవుతుంది. ఎవాపరేటర్లో కూలింగ్ అవుతుంది. ఈ సైకిల్ రిపీట్ అవ్వడం వల్ల మనకి ఈ క్యాబిన్లో టెంపరేచర్, హ్యూమిడిటీ అనేది మెయింటైన్ అవుతాయి అండ్ కంట్రోల్ అవుతాయి. సో ఇలా మనకి ఏసీ వెహికల్లో కంఫర్ట్ అండ్ కూలింగ్ ఎన్విరాన్మెంట్ని ప్రొవైడ్ చేయడానికి ఈ ఏసీ సిస్టమ్ అనేది వర్క్ అవుతుంది. సో ఇలా మనకి ఈవెన్ పార్టీస్లో కూడా కూలింగ్ అనేది మెయింటైన్ అవుతుంది. కార్ ఏసీ సిస్టమ్ ఎలా పనిచేస్తుంది క్లియర్గా అర్థమైంది కదా. వీడియో నచ్చిందా ఒక లైక్ కొట్టండి. ఇలాంటి కూల్ కంటెంట్ కోసం లైక్ అండ్ సబ్స్క్రైబ్ చేయడం మాత్రం మర్చిపోకండి.